কিয়ামতর ময়দানত যেত্তে নাকি জাহান্নামি অলে জাহান্নামর ভয়াবহ আজাব ইন দেইবো, জাহান্নামর মইধ্যে জাহান্নামি অলরে নিক্ষেপ গরের দিন যেত্তে দেইবো, ইতারা বলে আল্লার হাঁছে দরহাস্ত গরিবো, পরওয়ারদেগারে আলম, আখিরনা ইলা আজালিন করিব, আঁরারে অল্ফ সময় দঅ, আবার এক্কা গরি দুনিয়াইত ফাঠন, নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল। ও আল্লাহ, অনে যদি আবার এক সাপ্তার লাই দুনিয়াইত ফাঠাইলে, আঁরা অনর হতা সম্পূর্ণভাবে ফালন গরিগিয়ুম, পৃথিবীত হনঅ মন্ত্রতন্ত্র ন মাইন্যুম, শুধুমাত্র আল্লার নবীর আদর্শ মাইন্যুম। ও আল্লাহ, আঁরারে আবার এক্কা সুযোগ দঅ। আল্লাহ হদ্দে না, দুনিয়ায়ও একবার, আখেরাতত একবার, কবরও একবার। ইনরে দুনিয়াত এসএসসি ফরীক্ষা মনে ন গরিগিয়ো, একবার ফেল গেলে আবার ট্রাই গরি আগামী বছর দিলে অই যাইবোই। না, না, দুনিয়াত একবার, কবর একবার, হাশর একবার, পুলসেরাত একবার, আখেরাতর কার্যক্রম অইবো দে একদিন কিয়ামতর ময়দানত। এতল্লাই যা কিছু গরা ফরে, এত্তুন যদি গরিয়েরে ন যঅ অয়, অডে যাইয়েরে আর আফসোস গরিয়েরেও লাভ অইতো নয়। এতল্লাই সবচাইয়ে সফল কাম, চালাক মানুষ হন্না? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লার পয়গম্বর বয়ান ফরমার, হদ্দে চালাক হারে হয় চিনো নে? আঁরা চালাক হারে হই? না, মিছা হতা জানে দে ইতারে, ধুকাবাজি গরে দে ইতারে। তো ধুকাবাজি গরি গরি ফইসা হামাইয়ে এনত্তেরে। যিবা যত মাইনষরে বেশি ধুকা দিত জানে, আঁরা মনে গরি দে ইতে বেশি চালাক। হদ্দে ইতারা শুক্কুরগিয়ার ফোয়া বেশি চালাক। কেনে? রমজানত হদ্দে আঁর দোয়ানত আছিল দে। কেনে কেনে কাস্টমার হদুনরে বিরাই দে। 300 টিক্কা কিনা, ইতে 1700 টিয়া কিনা, হই 2000 টিয়ার দরে বেচে দে। এন কেন চালাক? চালাক হদ্দে হারে? মাইনষরে ধুকা দের দে ইবারে। আর ওই বৈতরণীর ফোয়া, আব্দুল গফুরর ফোয়া, বেকুব তাহা উডাইলে বেকুব তাহা নে। আঁরা এদিন নে দোয়ানত এদুন মাইনষে শিখাই দিদ্দে, হর মিছা হতা হইবল্লাই। তুই মিছা হতা ন হঅ? ইতে বেকুব। আল্লার পয়গম্বরে চালাক হারে হর, আঁই হারে হইর? আল্লার পয়গম্বরে চালাক হদ্দে হারে, الكيس من دان نفسه وعمل لما بعد الموت. আল্লার পয়গম্বরে বয়ান ফরমার, চালাক অইয়ে দে ওই ব্যক্তি, যিবা মন চাই জিন্দেগি ন গরে। من دان نفسه মানি যিবা মন মতো ন চলে। যেন মনে হয় যিয়ান বুঝত আইস্যে ইয়ান গরি ফেলাই দে ইবা চালাক ন। যিবা হনঅ এক্কান হতা হইতে, হনঅ এক্কান হাজ গইত্তে এক্কা গরি থরক খাই। চিন্তা গরে, কি চিন্তা গরে দে? এই যে আঁই হতা এক্কান হইর, হতা ইয়ান হনঅ মিছা হতা নি চিন্তা গরে। আঁর এই হতা ইয়ানর দ্বারা হনঅ ফরবর্তী যাইয়েরে উগ্গুয়া নিরীহ মানুষ সাজা ফাইবো নি চিন্তা গরে। আঁর সাক্ষীর দ্বারা হনঅ নির্দোষ মানুষ ফাঁসি দি ফেলাইবো নি চিন্তা গরে। আঁর এই হতার দ্বারাই বাইয়ে বাইয়ে হনঅ বাজি যাইবো নি চিন্তা গরে। এইল্লা হনঅ হতা হইবার আগদি যিবায় চিন্তা গরে, মন মতো ন হয়, হনঅ হাজ গরিবার আগদি চিন্তা গরে, এই হাজ ইয়ান গরিদ্দে না, সুদ খাইদ্দে না, ঘুষ খাইদ্দে না, বইনরে তর হাত্তু মাহরুম গরিদ্দে না, বেই উগ্গুয়ায় লেহাফরা ন জানে দে ঠকাইয়েরে 4 ঘন্টার লই। أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي بيده الملك وهو على كل شيء قدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. وقال سيدنا رسول الله صلى الله عليه وسلم: ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل: يا رسول الله، وما جلاؤها؟ قال: كثرة ذكر الموت وتلاوة القرآن. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرءوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. وقال سيدنا رسول الله صلى الله عليه وسلم: رب قارئ للقرآن والقرآن يلعنه. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী উত্তর বৈতরণী দোকান্দা যুব সমাজ ও এলাকাবাসীর যৌথ উদ্যোগে আয়োজিত পঞ্চমবারের মতো বিশাল তফসিরুল কোরআন মাহফিলর সমাপনী অধিবেশনের শুরুলগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁরা প্রত্যেকরে আজিয়ার মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগ্যে, আঁরা বেগ্গুন আল্লাহর গোলাম হিসাবে শুকর আদায় গরি, আলহামদুলিল্লাহ। ও ভাই, বইতে। দ্বীনি হাম, দ্বীনি তরিকা অইলে লাভ আছে। আঁত্তুও মনে হদ্দে না, আঁইও এক্কান গরি ফেরাইয়ুম, ইয়ান দ্বীন ন। মুসলমান সফল অইত ফারিবো দে ওই দিন, যেদিন ইসলামর সামনে নিজরে আত্মসমর্পণ গরিত ফারিবো। আঁত্তু মনে হদ্দে ইয়ানরে ঘুরাই ঘারাই ইসলাম বানাইলে, ইবা ইসলাম ন, ইবা নুরুল সালাম। মাহফিলর এক্কান অধিবেশন শেষ অইয়ে, হনকিয়ায় কোরআন হাদিসর ওয়াজ ন গরের, মেহমান উগ্গুয়া আইস্যে, ইবার সম্মানল্লাই স্লোগান দিবা। উগ্গুয়া আলেমে কোরআন হাদিসর হতা হঅর, ইবার হতা বন্ধ গরিয়েরে স্লোগান দিয়া ফরিবো, হডে আছে দে? 5 বছর নয়, 55 বছর অইলে মাহফিল ইন গরি দ্বীনি বিষয় ইন শিখি ন ফাইল্লে লাভবান কি অইবো? নাকি এলাকার মৌলবি দে দাম নাই দে? জানাজার আগদি যাইবো দিবা না? আঁই তো ন আইস্যুম। যে হনো একজন বক্তা মেহমান অনে দাওয়াত গরিগিয়ন, নির্দিষ্ট বিষয় যিবা দিবান, হমত 15 দিন আগে জানাই দিবান। আঁই 15 সেকেন্ড আগেও ন জানি। ইন আঁত্তু মনে হদ্দে এনে গরি ফেলে। ইসলাম মানে কি? শান্তি। হনো মিক্কে নাই ইসলামর মানে শান্তি দে। সালাম মানে শান্তি দে। ইসলামর অর্থ অইয়ে দে পরিপূর্ণ আনুগত্য গরন, মানিবল্লাই তৈয়ার অই যন, ইবার নাম ইসলাম। ইয়ারা ইসলাম মানে বুঝি দে শান্তি, যেন মনে হয় এন গরি এডে এক্কান স্টিকার লাগাই দি। ইন ইসলামী মদ, ইবা ইসলামী গান, ইবা ইসলামী জুয়া। আল্লাহর ফানা অইল্লোক সামনে আইবো দে ইবা ইসলামী জেনা। নাউজুবিল্লাহ। ইন ইসলাম নে নুরুল সালাম গরদ্দে? আল্লাহ বেগ্গুনরে সহি দ্বীন বুঝিবার তৌফিক দান গরুক, আমিন। মাহফিল কমিটিয়ে পোস্টারত লেই দিয়ে দে সূরা মুলুকত্তুন কিছু তফসিরি হতা হইবল্লাই। তা আঁরা অইলাম দে দুর্বল। এত এলম কালাম ইন হনো আঁরাত্তুন আছে দে না। তারফরেও অনরা মুরব্বি অল বইস্যন দে, আল্লাহর উঅরে তাওয়াক্কুল গরি অনরার দোয়ার আশায় আঁই সূরা মুলুকত্তুন তেলাওয়াত গরি ফেলাই। আল্লায় যদি তৌফিক দে, নির্ধারিত বিষয়ে কিছু হতা আল্লায় যদি আঁরে হোয়ায়, অনরারে যদি ফুনাই, এখলাসর সহিত এন কিছু হতা আঁরারে হইবার ফুনিবার সুযোগ গরি দোক, যিন বেগ্গুনরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। ফুনানি এবং মানানি দুনিয়ান এক্কান আর এক্কানরে লাজেম গরে। ইয়ারা যত বেশি ফুনিবল্লাই আগ্রহী, তার চাইতেও শতগুণ বেশি ন মানিবল্লাই বুলিয়েরে আগ্রহী। যেভাবে মানুষ ফুইনতো চায়, এভাবে মাইনতো চায় নে? ও ফইলা সাতত গুস্সা অই গিয়ে দে দেহন নাকি। এক্কা মাতন না, মানুষ যেভাবে আগ্রহ গরি ফুইনতো চায়, এভাবে আগ্রহ গরি মাইনতো চায় নে? তই যেই ফুনানির ফরে মানানি ন থায়, ইবারে ফুনানি হোয়া যায় নে? দাদা হন না, ফুনানি হোয়া যায় নে? দাদায় নাতিরে মানা গইজ্জে দে, রেলর বিরুজু ন যাইস। ইতে যাইয়েরে ঠেং ভাঁইস্যে। তো দাদা কি হঅর? তোরে মানা গইজ্জিলাম দে ন ফুনস কা, বিষ মরক। আচ্ছা, মানা গইজ্জিল দে ইতে ফুইন্নিল নে? বোঁড়া নাকি? ইতে ফুইন্নে, ন মানে দে। তো যেই ফুনানির ফরে ন মানানি, মানানি নাই, ন মানানি, ইবারে ফুইন্নে উদ্দো ন হঅর, হতা ন ফুনস যে এন হঅর, তই কি বুঝা যার? ফুনানি, মানানি, এক্কান আরেক্কানরে লাজেম গরে, ইন এক্কান আরেক্কানরে টানি লয়। এতল্লা আঁরা যারা বইস্যি, আল্লায় আঁরা বেগ্গুনরে ফুননর সাথে সাথে মানিবল্লাই তৌফিক দান গরক, আমিন। কোরআন শরীফত 114 সূরা, তার মধ্যে উগ্গা খুব গুরুত্বপূর্ণ সূরা অইয়্যে দে সূরায়ে মুলুক। ইবারে আঁরার দেশর মধ্যে সূরায়ে তাবারাকাল্লাজিও হয়। হাদিস শরীফর মধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, কোরআন শরীফর মধ্যে 30 আয়াত বিশিষ্ট উগ্গা সূরা আছে, যারা দুনিয়ার মধ্যে এই সূরা ইবা নিয়মতান্ত্রিক কন্টিনিউ ভাবে আদায় গরিবো, কিয়ামতর ময়দানত ওই সূরা ইবার সুপারিশে আল্লায় তারারে জন্নত দান গরিবো। সুবহানাল্লাহ। এই সূরা ইবা অইয়্যে দে সূরাতুল মুলক, সূরায়ে তাবারাকাল্লাজি। আল্লায় সর্বপ্রথম কি হঅর? তাবারাকাল্লাজি বিয়াদিহিল মুলক ওয়া হুয়া আলা কুল্লি শাইইন কাদির। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা ওয়া হুয়াল আজিজুল গফুর। বরকতময় সেই সত্তা, মহান মালিক, যার কুদরতি হাতর মধ্যে সমগ্র বিশ্বর রাজত্ব, বাদশাহী, যিবা সব কিছুর উঅর সব কিছু গরনর শক্তিশালী, যিবায় মানুষর মৃত্যু, হায়াত, জীবন, মরণ, ইন বেগ্গিনর যিবা মালিক, যিবা খালিক, আল্লাহ পাক রব্বুল আলামিন মানুষ অলর মৃত্যু এবং জীবন, এই দুনিয়ার বিষয় ইন আল্লায় সৃষ্টি গইজ্জে দে কিয়ল্লাই? লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। যাতে গরি আল্লাহ পাক রব্বুল আলামিন মানুষ অলর ভিতর হারা উত্তম আমল গরের, এই জিনিস্সান যাচাই গরিত ফারে। লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। মানুষ অলর ভিতর হারা হনে হত বেশি উত্তম আমল গরের, উগ্গা অইয়্যে দে উত্তম আমল, আহসানু আমালা, আর উগ্গা অইয়্যে দে আকসারু আমালা, বেশ কম আছে। উগ্গা অইয়্যে দে আমল বেশ গরে, কিন্তু আমল্লিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার লাই ফিট ন হায়। ইবা যেদিন গরিবো গরক গই, ইনরে আমলে সালেহ হোয়া ন যাইবো। আর উগ্গা আমল যদিও বা হম গইল্লেও, কিন্তু যিন গরে ইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, সুন্নত, নিয়ম মাফিক গরে। হঅদে ইবা যদি রসুলর সুন্নত এবং আদর্শ মানিয়েরে অল্ফ আমল গইল্লেও, রসুলর আদর্শ এবং সুন্নত বিহীন কুটি কুটি আমল গরেদ্দে, তার চাইতেও সুন্নত মোতাবেক অল্ফ আমল গরি গিয়ে দে ইবার দাম আল্লার হাঁছে অনেক গুণ বেশি। সুবহানাল্লাহ। এতল্লা দুনিয়া ইয়ান অইয়্যে দে গরনর জাগা, আখেরাত অইয়্যে দে ভুগ গরনর জাগা। দুনিয়া হাজ গরে, আখেরাতত যাইয়েরে হাজ ইনর ফলাফল ভুগ গরে। এতল্লাই আল্লায় দুনিয়ার মইধ্যে বেগ্গুনরে সমান স্বাধীনতা দান গইজ্জে। কিয়া, ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব নিকাশ কিয়ামতর ময়দানত আল্লার আদালতত অইবো না নঅ অইবো? আল্লার আদালতত অইবো। এতল্লাই যেই ইমানদারর কলিজাত, কলবত, অন্তরত, হৃদয়ে আল্লার সামনে যাইয়েরে জবাবদিহিতা গরা ফরিবো, হিসাব দিয়া ফরিবো, এই ডর ভয় ইয়ান যেতদিন মানুষর কলিজাত অন্তরত নঅ আইবো, যত ওয়াজ নসিহত, সভা সমিতি, সম্মেলন, তফসির মাহফিল, সিরাতুন নবী, মিলাদুন নবী, যে নাম দি গরিবো গরুক, মানুষ ইবার জীবনর হনো ফায়দা অইতো নঅ। আগদি নম্বর আউয়াল, 1 নম্বর অইয়্যে দে, এই হায়াত ইয়ান আঁর স্থায়ী হায়াত নয়। এই হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, পরকালর হায়াত। এই হায়াত ইয়ানর মইধ্যে আল্লার সামনে যাই আঁর ফুরা জিন্দেগি বেগ্গিনর হাজ হাম বেগ্গিনর ইজা টানিয়েরে হিসাব গরিবো। এই ডর ইয়ান মানুষ যিবার অন্তরত ঢুইক্কে, মানুষ ইবার হালা চুল সাদা অই যারগই, হালা দাড়ি সাদা অই যারগই। আর যার দিলর মইধ্যে ডর ইয়ান নাই, জবাবদিহিতার ভয় নাই, এই মানুষ ইবা যেত প্রকারর অন্যায় অফরাধ আছে, অত্যাচার আছে, জুলুম ব্যভিচার আছে, সন্ত্রাসী আছে, দুর্নীতি আছে, ইন বেগ্গিন গরিবার সত ইবা এক মুহূর্তল্লাইও নঅ ভাবিবো। কিয়া, ইবা হদ্দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। ওডা মলইয়ে হত কিছু নঅ হইবো কি, তোরগিন তুই গরাত থাক। এতল্লা আজি এলাকার যুব সমাজ অল উদ্যোগ লই এক্কান কোরআনর মাহফিলর এন্তেজাম গইরগে। যারার নসিব ভালা, আল্লায় ফেরেশতা দি ডিঁয়াই ডিঁয়াই অজাইয়েরে এডে মাহফিলর ভিতরে আনি বোয়া গরাই রাইক্কে। আর যারার নসিবত ইয়ান নাই, ইতে অইয়্যে দে 24 ঘন্টাত যিবা আগে ফত্যেক দিনর হিসাব অনুযায়ী রাস্তার হান্ডাত বই বই মোবাইল টিবের, ইতে আজিও মোবাইল টিবের। এতল্লাই মানুষ অলর দিলর ভিতর অন্তরর মইধ্যে আগদি এই ডর আ ফরিবো দে, ইয়ান আঁর স্থায়ী জাগা নয়। আঁত্তু ইয়ত্তুন হামাহাই জাগা ইয়ান তিয়াগ গরিয়েরে, আঁর স্থায়ী জাগা অইয়্যে দে আখেরত। সেই আখেরতত আল্লার আদালতত আল্লার সামনে উপস্থিত অই সব কিছুর হিসাব আল্লার সামনে দেয়া ফরিবো। এন নঅ অইবো, দুনিয়ার মইধ্যে মেমু বানাই, জনগণর হক, রাস্তাল্লাই আইস্যে দে 20 লাখ, 12 লাখ হাজ গরিয়েরে, আর 8 লাখ টিঁয়া ফকেটত ভরি, 20 লাখ টিঁয়ার মেমু বানাই সরকাররে বুঝ দি ফেলাইত ফাইরগি, আঁরে নঅ ধরে দেরি। কিন্তু ওই 8 লাখ টিঁয়া উনর বেফারে দেশত যেদুগ্গুন জনগণ আছে, সমস্ত জনগণর হক নষ্ট গরি গিয়্যো, হকর জবাবদিহিতা আল্লার সামনে গরা ফরিবো। এডে আরি গিয়্যো গই যে হনো ভাই, হাবজ তাবজ নকল গরি, জালিয়াতি গরিয়েরে। কিন্তু ভাইয়রে ঠকাই, এই যে 1 গন্ডা জাগা, 1 হরা জাগা, 2 আত জাগা, ভাইয়ত্তুন জবরদস্তি লই ফেলাইয়্যস, ইয়ানর বেফারে কি শাস্তি অইবো? দুনিয়াত চেয়ারম্যানরে টিঁয়া কিছু দিয়েরে মানাই ফেলাইয়্যস। ভাইয়ো বিচারর মইধ্যে যিয়ান হইয়্যে ইয়ান মানি লইয়্যে দেরি, কিন্তু তুই হত বড় ধুকাবাজি গরি গিয়্যস, হত বড় অন্যায় গরি গিয়্যস, এডে ঠার নঅ ফাবি। হডে ঠার ফাইবো? কিয়ামতর মাঠত যেত্তে যাইবো, ওই 2 আত জাগা যিয়ান অন্যায়ভাবে লই ফেলাইল, এই 2 আত জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, এই চৌধুরী ইতারিয়া, শিকদার ইতারিয়া, নেতা ইতারে, মাথা মিক্কা গরিয়েরে, ঠেং উঅর মিক্কা গরিয়েরে, এই জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, সাত তবকা জমিন ফইয্যন্ত মিক্কা টানিয়েরে ঢুকাই ফেলে। অথচ জাগা ইয়ান অনে ভোগ গরি নঅ ফারন। কিছুদিন গরিয়েরে অনে গেইয়্যোন, অনর ফোয়ায় গইরগি। ফোয়ার ফরে নাতি, নাতির ফরে ফুতি। এন গইত্তে গইত্তে দুই তিন ফিস্তানর ফরে অনর নাম মানত ইতারাত্তু মনত নাই। এডে হজন আছে দে, দাদার বাফর নাম জানে দে? অথবা দাদার বাফর নাম জানে এরি, ইবার বাফর নাম জানে দে হজন আছে দে? ইয়ান হত বড় ধুকার জিনিস দুনিয়া, চোখ হাডনর আগ ফইয্যন্ত মাইনষে ন বুঝিবো, আর চোখ হাডিয়েরে বুঝিয়েরেও হনো হাজ অইতো না। এডে আর বুঝনর হনো সুযোগ নাই, বুঝিয়েরে আর লাভ অইতো না। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أخذ شبرا من الأرض بغير حقه خسف به يوم القيامة إلى سبع أرضين، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, হনো ব্যক্তিয়ে যদি আরেকজনর জাগা অন্যায়ভাবে দখল গরি গিয়ে, 1 গণ্ডা নয়, এক হানি নয়, এক হরা নয়, এক বুশ জাগা যদি হনিকাই অন্যায়ভাবে দখল গরি গিয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, خسف به يوم القيامة إلى سبع أرضين. ময়দানে মাহশরত আল্লাহ পাক রব্বুল আলামিন ওই জাগা ইয়ানরে অর্ডার দিবো, যারা যারা অন্যায়ভাবে জাগা ইয়ান দখল গরি গিয়ো, ফাটির গরম দেহাই প্রশাসনরে আতত গরিয়েরে যারা যারা জাগা ইয়ান দখল গরি গিয়ো, আল্লায় বলে বেগ্গুনরে মাথা এম্মিক্কা দি, ঠেং উঅর মিক্কা দি, সাত তবকা জমিন ফইয্যন্ত এম্মিক্কা ঢুকাই ফেলাইবো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ফর্দার আড়ালে অবস্থানরতা মা বইন অল, এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে পরকালর জীবন। এই দিন দিন নয়, আসল দিন অইয়্যে দে পরকালর দিন। যেই দিনর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমগ্র বিশ্বর যত মখলুকাত আছে বেগ্গুনরে একত্রিত গরিবো, একত্রিত গরি আল্লায় বেগ্গুনত্তুন হিসাব নিকাশ লইবো। হিসাব নিকাশ শেষ গরিয়েরে দুই ফরিক, এক ফরিকরে হইবো দে فريق في الجنة وفريق في السعير। এক দল অইয়্যে দে জাহান্নামি, আরেক দল অইয়্যে দে জন্নতি। সেই ময়দানে মাহশরর মইধ্যে যিবারে আল্লায় জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর অন্তর্ভুক্ত গরিবো, ওই মানুষ ইবা অইয়্যে দে আসল সফলকাম। ইয়াত আঁই সফলকাম মনে গরি দে হঁত্তে, হদ্দে হনো বতে মেম্বরগান অইত ফারি নে চা। হনো বতে চেয়ারম্যান অইত ফারি নে চা, হনো বতে দলর এক্কান ফদ ফাই নে চা, হনো বতে কিছু টিঁয়া ফইসা হামাইয়েরে বিরাট এক্কান বাড়িঘর গরি, এদ্দুর উচল বাড়ি গরিয়ুম দে মলই অল চাইবার সতি মাথাত টুপি ফরি যাগই ইমান। তই হদ্দে আঁর জীবন্নান সফল অইবো। নয় অ ভাই, তুই ধুকাত আছস। তুঁই যত তালা বাড়ি গরিবা গরো, আজরাইল যাইত ফারিবো নে ন ফারিবো? ন মাতো গো। শুধু তালা কে অইতে অইবো, সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে, এডের ভিতরেও যদি অনে লোহার প্রাচীর দিয়েরে যদি এমন এক্কান লুকিবার জাগা বানাইয়ো, আল্লাহ পাকে বয়ান ফরমার, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة. আল্লাহ হদ্দে, ও দুনিয়ার বন্দা বান্দি অল, মিত্যু যেঁত্তে হাঁছা আই যাইবোই, তুঁই মিত্যুরে তুঁয়াত্তুন তোয়া ন ফরিবো, আঁর মওত হন্নত ইয়ান তুঁয়াত্তুন হোয়া ন ফরিবো। মিত্যু অটোমেটিক টাইম অনর সাথে সাথে অনে যেই জাগাত আছন, এই জাগাত যাইবোই। হনকিয়াত্তুন তোয়া ন ফরিবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, দুইয়ান জিনিস বন্দাত্তুন তোয়া ন ফরে, ওই দুইয়ান জিনিস ইনে বন্দারে তোয়াই ধরে গই। 1 নম্বর অইয়ে দে রিজিক। অ বন্দা, তোঁয়াত্তুন তোয়া ন ফরিবো। রিজিক যিয়ত আছে ইয়ত তোঁয়ারে হামাহাই লই যাইবোই। 2 নম্বর অইয়ে দে মিত্যু। অ বন্দা, তোঁয়াত্তুন তোয়া ন ফরিবো। নির্দিষ্ট টাইম যেঁত্তে আই দেবই, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই, আল্লাহ পাক পরওয়ারদেগারে আলম আজরাইলর আতর মইধ্যে লিস্টি আগে অইতে দি রাইক্যে, হন মানুষ হন জাগাত হন অবস্থাত মৃত্যুবরণ গরিবো, নির্দিষ্ট টাইম অনুযায়ী আজরাইলে নিজর ডিউটি শেষ গরি দিবো। সুবহানাল্লাহ। এতল্লা যেডে তাইক্যুম তাহি, যেদ্দুর উচল বাড়ি বানাইয়ুম বানাই, যেদ্দুর গোপনীয়তা রক্ষা গরিয়ুম গরি, দুনিয়াত মিত্যু হয় দে ইয়ানত্তুন কেউ বাঁচিত ফারিবো না? ন মাতর। ফারিবো না? কোটিপতি কে? শিল্পপতি। আল্লায় যদি হনো বন্দারে মিত্যু দিয়েরে ধইত্তো চায়, এক্সট্রা হনো ফৌজ বাহিনী ফাটা ফরিবো না? কিয়া? আল্লাহ হদ্দে, বন্দা, বইস্যো দে জমিন ইয়ান আঁর বাহিনী, উঅদ্দে আছে দে আসমান আঁর বাহিনী, জমিনত যত কিছু আছে ইন বেগ্গিন আঁর বাহিনী। আঁই যেঁত্তে কারুইন্নারে ধইত্তো চাই, এক্সট্রা ফেরেশতা ন ফাটাই, পুলিশ ন ফাটাই, জমিনরে অর্ডার দিয়ি, জমিনে কারুইন্নারে ঢুকাই ফেলাইয়্যে। এই যে ঢুকাত আছে, তইলে বুঝা যাদ্দে পুলিশ জমিন অইয়্যে দে হারো পুলিশ। আল্লারও পুলিশ অইয়্যে দে কি? আচ্ছা, পুলিশত্তুন আসামি আরাইত ফারে নে? ন ফারে। ইয়ে দে দে বেগ্গুন ন যাগো। আরো ফাইল্লে উল্টা পুলিশ অকলে সহযোগিতা গরি ফাটাই ন দে। হ্যাঁ? পুলিশত্তুন আসামি আরাইত ফারে, কিন্তু আল্লাত্তুন বন্দা আরাইত ফারিবো না? পুলিশত্তুন আরাইত কে ফারের? হয়তো পুলিশে হবর দঅন ছাড়া ন জানে, চৌকিদারত্তুন হোয়া ফরিবো, অথবা কিয়ায় টেলিফোন গরি হোই দিলে, বৈতরণীর অমুক আইস্যে, স্যার আইয়্যন, ইবাত্তু আসামি মামলা আছে, ইবারে ধরো। আইতে আইতে আর একজনে যাইয়েরে ইবারে হোই দিয়ে, হয়তো ওডা পুলিশ আইবার সম্ভাবনা আছে, তুই হনো এক্কা যাগই। ইয়ো আইয়েরে ধরি ন ফারে। তইলে পুলিশে হন্নত আসামি আছে, ইয়ান আগে অইতে ন জানে। আবার জানিলেও, কিয়ায় জানাইলেও, পুলিশ আইতে আইতে যদি ইতারে আর একজনে জানাই দিয়েরে যদি লুকাই ফেলায়, ইয়ো ধরি ন ফারে। তইলে পুলিশত্তুন আসামি আরাইত ফারে, আল্লাত্তুন বন্দা আরাইত ফারিবো না? কিয়া ন ফারিবো? পুলিশত্তুন আসামি ধইত্তো চাইলে থানাত্তুন আ ফরিবো, গাড়ি নেলা ফরিবো, গাড়িত গরি আইয়েরে বেতাইল্লা অইলে বউত সময় দুঁরা দুঁরি গরি ধরা ফরিবো। আল্লাহ হদ্দে, বন্দা, আঁই অইলাম দে وهو على كل شيء قدير। অ বন্দা, বইস্যো দে জমিন ইয়ানরে যদি অর্ডার দি, কারুইন্নারে যেভাবে ধরি গিয়ে, তোঁয়ারেও আঁই চাইলে জমিনর মইধ্যে ধঁসাই দিত ফারির। কিয়া? ولله جنود السماوات والأرض। আসমান জমিনত যত কিছু আছে, ইন বেগ্গিন আল্লার বাহিনী। সুবহানাল্লাহ। তইলে আঁরাত্তুন দুনিয়ার হায়াত ইয়ান শেষ গরিয়েরে যাগই ফরিবো দে, এই ডরগান অইয়্যে দে মেইন। ইমানদারর ইমান আমল উন্নতি গরিত ফারিবো দে, ডর ইয়ান তাইলে। হন্নান এনে ইমানদার এডে হাজার হাজার ফাইবা। ফঁতে ফঁতে হাইয়্যে হাইয়্যে। ইতারা যদি শুধু ইমানদার হইলে আরো গুস্সা অই যাগই। কিয়া শুরু দিয়ো ফাক্কা ন হয় দে। তুই আঁরে শুধু কেন ইমানদার হইলি ওডা? আঁই কুরবানি গরু হতর কিনি ন জানস? ইতার ফাক্কা হোয়া ফরে। এইল্লা ইমানদারর অভাব নাই। কিন্তু 100ত নয়, 100ত একজনও ন ফাইবান, 1000র মইধ্যে আতিক্কা একজন ফা যাইবো দে। তইলে ইমানদারর ইমান এবং আমল ইবারে হনো লাভবান ন গরের কা? হদ্দে ইবার দিলর ভিতরে হতা বই গিয়ে দে। খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যা কিছু গরা ফরে এডে গরিয়েরে হাই দাইয়েরে ফুরাই ফেলা, মর্গি ফুরাইয়্যি, মর্গি ফুরাইয়্যি। আচ্ছা, মইল্লে ফুরাই দেনে শুরু অয় দে। যারা ইমানদার, ইতারার আকিদা এবং বিশ্বাস এন অইত ন ফারিবো, মর্গি ফুরাইয়্যি, এন অইত ন ফারিবো। আঁরার বিশ্বাস অইয়্যে দে, মর্গি দে ইয়ান মাত্র আসল জীবনর শুরু অইয়্যে দে। মরণ মানে কি? আসল জীবনর শুরু। আল্লাহ পাক পরওয়ারদেগারে আলম সূরায়ে মুলুকর মইধ্যে আগদি মওতর হতা হইয়্যে, الذي خلق الموت, ইয়ার ফরে হদ্দে والحياة, মিত্যুর হতা আগে, হায়াত জীবনর হতা ফরে। কিয়া? হদ্দে মানুষর জীবন ইয়ান আইবার আগে মানুষ মাদুম আছিল, একেবারে মানুষ নঅদ্দো আছিল। আল্লাহ পাক রব্বুল আলামিনে নিজ কুদরতর হাতে দয়া গরি দরখাস্ত গরন ছাড়া, আবেদন গরন ছাড়া, এক নম্বরত আল্লায় বানাইয়্যে, দুই নম্বরত বানাইয়্যে দে হনে হঅর, আশরাফুল মখলুকাত মানুষ বানাইয়্যে, তিন নম্বরত মানুষ বানাইয়্যে হনে হঅর, মানুষর মইধ্যে শ্রেষ্ঠ মানুষ ইমানদার বানাইয়্যে, আবার ইমানদার বানাইয়্যে দে হনে হঅর, চতুর্থ নম্বরর মইধ্যে ইমানদারত সর্বশ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে। সুবহানাল্লাহ। ما نبودیم او تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, বন্দা, আঁই তুঁয়ারে বানাইবার আগে তুঁই কিচ্ছু ন আছিলা। আঁই আল্লায় কুদরতি ভাবে, আমি আল্লায় দয়া গরিয়েরে তুঁয়ারে বানাইয়্যি। কেন কুদরতি ভাবে বানাইয়্যি? অ বন্দা, তুঁই দুনিয়াত আইবার আগর এই জিনিস ইন এক্কা গরি বই বইয়েরে গবেষণা গরো না, জিন্দেগিত অহংকার গরানি ন আইবো, আরেকজনর উঅর অন্যায় গরানি ন আইবো, জুলুম গরানি ন আইবো। অ বন্দা, এক্কা গরি গবেষণা গরো, তুঁই আছিলা হডে, আমি আল্লায় তুঁয়ারে হদিগ্গিন কুদরতর মাধ্যমে হদিগ্গিন জ্ঞান বিজ্ঞান খাডাইয়েরে তুঁয়ারে আঁই দুনিয়ার মইধ্যে আগমন গরাইয়্যি। এক নম্বরর মইধ্যে তুঁই দুনিয়াত আইবার আগে অইতে দুনিয়ার মইধ্যে কি হাইবা দে ইয়ান রিজিকর এন্তেজাম তুঁয়ার মার বুকর মইধ্যে, তুঁয়ার মার সিনার মইধ্যে, মা ইবার বিয়া দিবার আগ ফইয্যন্ত আমি আল্লায় তুঁয়ার দুনিয়ার হাইদ্যর এন্তেজাম গরি গেইয়্যি। সুবহানাল্লাহ। আল্লার কুদরত চঅ না। সন্তান আইজো দুনিয়াত ন আইয়্যে, আইবো দে সামনে, কিন্তু আইবার আগে অইতে দুনিয়াত আইয়ন মত্তর সাথে সাথে ছনা ফুড্ডিলে হাইত ফারিবো না? দাঁত আছে না? কিচ্ছু হাইত ন ফারিবো। ডাক্তর অলে মানা গরে দে, অন্তত 6 মাস 7 মাস ফইয্যন্ত মার বুকর দুধ ছাড়া আর কিছু ন হাবাইবা। তইলে মার বুকর দুধ ইয়ান সন্তান আইয়নর ফরে সৃষ্টি অইয়্যে দে নাকি বিয়া দিবার আগে অইতে আল্লায় সৃষ্টি গরি দিয়্যে? কিয়ল্লা গরি দিয়্যে দে? অ বন্দা, তুই মনে গরর দে সিএনজি চলাই চলাই হঅর, তুই মনে গরর দে বিদেশত গেইয়্যে দে ফোয়া উগ্গা এতল্লা হাইত ফারর, তুই মনে গরর দে সবজি তবজি বেচা কিনা গরিয়েরে হঅর। আল্লাহ হদ্দে, নয়, নয়, অ বন্দা, তুঁই দুনিয়াত আইবার আগে অইতে আঁই আল্লায় তুঁয়ার রিজিকর এন্তেজাম গরি রাইক্যি। সুবহানাল্লাহ। রিজিকর এন্তেজাম আঁই তুঁই দুনিয়াত আইবার আগে অইতে গরি রাইক্যি। আবার দুনিয়াত আইবার সতি, আইবার আগে অইতে আঁই হদিক্কিন কুদরত খাডাইয়্যি চঅ। অ বন্দা, তুঁই একেবারে কিচ্ছু ন আছিলা। আঁই আল্লায় তুঁয়ার বাফর ফিডত্তুন এক ফোডা ফানি তুঁয়ার মার রেহেমর ভিতরে আঁই হস্তান্তর গরি, শুধুমাত্র এক ফোডা ফানি। ইনরে আমি আল্লায় তিন অন্ধকারের ভিতরে এডে লই যাইয়েরে আঁই স্থান দিয়্যি। আঁর হতা নয়, আল্লায় কোরআনে মাজিদত বয়ান ফরমার, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث. আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, বন্দা, তুঁই একেবারে হনো কিছু ন আছিলে, আজিয়া ডুঁয়া বিছি বিছি আঁডর, আজিয়া তুঁয়ার ভিতর অহংকার আইগিয়ই, আজিয়া তুঁই মাইনষরে মানুষ বুলি মনে ন গরর, আজিয়া তুঁই মানুষর উঅর অন্যায় গরর, জুলুম গরর। তুঁয়ার বিগত দিনর এক্কা গরি ইতিহাস চঅ না, তুঁই আছিলা দে তুঁয়ার বাফর ফিডর মইধ্যে এক ফোডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে মানুষ ইবা উজু বানাইলেও ফাক নয়, ডাইরেক্ট গোসল গরা ফরে, এইল্লা নিকৃষ্টতম এক ফোডা নাফাক ফানিত্তুন আমি আল্লায় ওই নাফাক ফানির ফোডা ইবারে তিন অন্ধকারির ভিতরে লই গেইয়্যি। এক অন্ধকারি অইয়্যে দে মার রেহেমর অন্ধকারি, আর এক অন্ধকারি অইয়্যে দে ফেডর অন্ধকারি, আর এক অন্ধকারি অইয়্যে দে রেহেমের ভিতর স্পেশাল এক্কান গেইট এবং পর্দার ভিতরে ওই এক ফোডা নাফাক ফানি ইবারে আমি আল্লায় হস্তান্তর গরি, ইয়ার ফরে নির্দিষ্ট জাগাত মইধ্যে লই যাইর। ثم جعلناه نطفة في قرار مكين. আঁই আল্লাহ ইবারে আবার নির্দিষ্ট স্থান ফইয্যন্ত ফোঁছাই। শুধু তা নয়, ثم خلقنا النطفة علقة، فخلقنا العلقة مضغة، فخلقنا المضغة عظاما، فكسونا العظام لحما، ثم أنشأناه خلقا آخر، فتبارك الله أحسن الخالقين. আল্লাহ পাক পরওয়ারদিগারে আলম ওই এক ফোডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে লই যাইয়েরে প্রতি 40 দিন ফর ফর পরিবর্তন গইত্যে গইত্যে আল্লাহ হদ্দে, আঁই স্বয়ংসম্পূর্ণ উগ্গা সন্তান আকারে তোঁয়ার মার ফেডর ভিতর, গর্ভর ভিতর রক্ত হাবাই হাবাই নিঃশ্বাস লন ছাড়া তোঁয়ারে আঁই জীবিত রাইক্যি। তুঁই দুনিয়াত আইয়েরে চিন্তা গরো দে আঁই হত্তু হাইয়ুম। অ বন্দা, মার গর্ভর ভিতরে মার রক্ত হাবাই হাবাই যিবায় তোঁয়ারে লালন পালন গরিগিয়ে, দুনিয়াত আইয়নর ফরে তুঁই যদি সেই আল্লার গোলামি গইল্লে, আল্লাহ ইবায় তোঁয়ারে ন হাবাই ওয়াইস্যা মারি ফেলাইবো নাকি? নাউজুবিল্লাহ। আল্লাহ হদ্দে, না, না, অ বন্দা, তোঁয়ারে দুনিয়ার মইধ্যে আঁই যেদিন দুনিয়াত আগমন গরাইর, তুঁই মনে গরিগিয়ো দে নার্সর হারণে আইস্যো ফান লার, তুঁই মনে গরিগিয়ো দে ওষুধ এবং ইনজেকশনর মাধ্যমে আইস্যো ফান লার। আল্লাহ হদ্দে নয়, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. আল্লাহ হদ্দে, বন্দা, তুঁই দুনিয়াত আইস্যো দে নয়, আঁই আল্লায় তোঁয়ারে দুনিয়াত মার ফেডত্তুন আঁই আল্লায় বাইর গরিগি দে, তুঁই কিচ্ছু ন জাইনতা, لا تعلمون شيئا, কিছু ন জাইনতা, এমন দুর্বল আছিলা দে, তোঁয়াত্তুন ভাত হাইবাল্লা উগ্গুয়া দাঁত অদ্দ ন উডে, এন দুর্বল আছিলা দে, মুসায় হঁরার দিয়ান জুবানে মুখে উচ্চারণ গরি হইতে ন ফারর। এমন দুর্বল আছিলা দে, ফেশাব গরি দিয়ো দে ইয়ানো হইত ন জানর, কিচ্ছু ন জাইনতা তুঁই, শুধুমাত্র এক্কান ডিগ্রি তোঁয়াত্তুন আছিল, ইয়ান অইয়্যে দে তুঁই হাঁদিতা শুধুমাত্র। এক্কু হাঁদানির মাধ্যমে আমি আল্লায় তোঁয়ার মা বাপ দুনোজনর সমন্বয়ে এন ভাবে তোঁয়ারে লালন পালন গরিগি দে। অ বন্দা, তুঁই যত বড় অইতো লাইগ্যো, তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা বাফে ফুরা গরে। বেগ্গিন মা বাফর মাধ্যমে আঁই আল্লায় ফুরা গরাইদ্দে। আর নইলে চঅন না, দুনিয়ার মইধ্যে হনো মা বাফে সন্তান লালন পালন গরিবার সতি এই নিয়তে ন গরে দে, বুড়া হালে ইতে আঁরে ন হাবাইবো না, আঁই হাবাই দেরি, কি তো? এইল্লা নিয়ত ন থায় মা বাফত্তু, মাত্তু। মা বাফে যিন গরে, ইন আন্তরিকতা এবং মুহাব্বত লইয়েরে গরে। আর মার মুহাব্বত যিয়ান আছে, ইয়ান তো দুনিয়াত আইবার আগে অইতে। মার মুহাব্বত দুনিয়াত আইবার আগে অইতে। এতল্লা বউত সময় দেহা যায় দে, ডাক্তরে যদি এন হয়, হদ্দে উয়া, সন্তান অদ্দ মা এহন দুনোজনত্তু হনো একজন রিস্ক অই গিয়ই। তুঁই সন্তান চঅ নে মা চঅ, তহন বেগ্গুনে হয় দে, গাছ তাইলে গুলার অভাব আছে না, মা থক, সন্তান গেলে অই যক গই। কিন্তু ওই মা ইবা যেঁত্তে উস্তা হিলি ইবাত্তু যদি ফুছার লয়, ইবা হদ্দে প্রয়োজনে আঁই যাই গই, আঁর সন্তান দুনিয়াত আইয়ুক। এই যে ইবা সন্তানরে ন দেহে, ন দেইয়েরও এদিক্কিন আন্তরিকতা মুহাব্বত, বই ফরি ফরি অইয়্যে দে নাকি? নয়, নয়। আল্লাহ হদ্দে আঁই ঢালি দিয়ি দে কলবত। তোঁয়ার মা বাফ দুনোজনরে যদি তোঁয়ারার আন্তরিকতা মুহাব্বত ইন যদি আঁই আল্লায় ন দিতাম, হনদিন হন মা বাফে সন্তান লালন পালন ন গইত্তো। আল্লাহ হদ্দে বন্দা, আঁই ইয়ার বাদ দি তোঁয়ারে যেদিগ্গিন নিয়ামত দান গইর্গি, চক্ষু দান গইর্গি চাইবল্লাই, হান দান গইর্গি শ্রবণ গরিবল্লাই, অন্তর দান গইর্গি জিনিস বুঝি লইবল্লাই, ইন বেগ্গিন আঁই আল্লায় তোঁয়ারে দান গইর্গি দে, এক্কানল্লাইও তুঁই দরখাস্ত ন গর, হনকিয়ায় ন হঅ, ও আল্লাহ, আঁরে এক্কা হান দ, আঁরে এক্কা চোখ দ, হনকিয়ায় হইয়ে নে? ন মাতর। হঅন ছাড়া দিয়ে, আবার দিবার সতি এন ভাবে দিয়ে দে, এন ভাবে দিয়ে দে, ফিট গইত্তে, আঁরার শরীল্লানর গঠন ফিট গইত্তে এন ভাবে গইর্গে দে। এডে হন ডাহদি অফুরন আছে না? যদি চোখ, এডে বাম ঠেঙত চোখ, নাক ইবা ডান ঠেঙত, গাল্লান ফিছদি অইতো। এবার ভাত হাইবার সতি হতন লাইতো? ভাতর গরাস ইবা লই আগে চোখরে দেহা, এডে কেঁডা তেডা আছে নে? আবার ইন্দি নাকরে টান, মানে বাস-টাস অইয়ে নে? আবার ইক্কা ফিছ্ছা লই যে গালত দে। এক গরাস ভাত হাইতে হতন সময় লাইতো? দেইক্কো নি? আল্লাহ হদ্দে বন্দা, তুই আঁরে চিনিবল্লাই, আঁরে বুঝিবল্লাই মাদ্রাসাত ফড়ি ন ফারস, অসুবিধা নাই। School, college, varsity হনমিক্কা যাই ন ফারস, অসুবিধা নাই। وفي أنفسكم أفلا تبصرون। ও বন্দা, আঁই তরে শরীলর যে গঠন দান গইর্গি, এই গঠন লইয়েরে তুই যদি গবেষণা গরস, আমি আল্লাহর পরিচয় ফাবি, আমি আল্লাহর পরিচয় ফাবি। যেদুগ্গুন গাছ আছে, গাছর গুলাও জুজা, ফাতাও জুজা, প্রত্যেকটা গাছর ফাতার মইধ্যে আমি আল্লাহর পরিচয় লুকায়িত আছে। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, আঁই দুনিয়ার মইধ্যে তোঁয়ারে বানাইয়েরে সাথে সাথে তোঁয়ারে আঁই আল্লাহ এক্কান ডিগ্রি দান গইর্গি, হাঁদানির ডিগ্রি। ওই হাঁদানির ডিগ্রির মাধ্যমে আঁই আল্লায় তোঁয়ার মা বাফ দুনুজনর কলবত এন ভাবে মুহাব্বত ঢালি দিয়ে দে, তোঁয়াত্তুন যে হনো কিছু প্রয়োজন অইলে মুখে হই ন ফাইল্লেও হাঁদনর সাথে সাথে তোঁয়ার মা বাফে তোঁয়ার প্রয়োজন ফুরা গরি দে। ইন আঁই আল্লায় দান গইর্গি দে, অইন্য হনিক্কা নয়, অইন্য হনো ভার্সিটিত যাইয়েরে বাফে এদ্দে মায়ে শিকি আইস্যে দে নয়, ফোয়াত্তু হন টাইমত কি লাইবো দে, ইন শিকি আইস্যে দে নয়। ইন আঁই আল্লায় তরে উগ্গুয়া হাঁদানি দিয়ি, ইতারার অন্তরর মইধ্যে জবরদস্ত মুহাব্বত ঢালি দিয়ি, এই দুনিয়ানর সমন্বয়ে তুঁই একেবারে দুর্বল আছিলা দে, শুয়াত্তুন উডিত ন ফারো দে এতদিন, আঁই আল্লায় তোঁয়ারে সুন্দরভাবে লালন পালন ন গরি? ইন বেগ্গিন আঁর ন? তো আঁই যদি এদিন হষ্ট গরি, আঁই যদি এদিক্কিন দয়া গরিয়েরে তোঁয়ারে লালন পালন গর্গি, বানাইয়ি, ন খুঁজো, এদিক্কিন নিয়ামত দান গর্গি, এন ভাবে ফিট গর্গি দে, এনে ভাত হাইবার সতি, ইয়ত গাল, ইয়ত নাক, ইয়ত চোখ, চোখে চাইয়েরে কেডা তেডা চার, নাকর ইক্কা আনিলে মত্তর নাকে আওয়াজ দে গেরান ইবা লর, এদ্দুরত গালত ঢুকাই দে, সহজ অইবল্লাই বুলিয়েরে। অ বন্দা, ইন বেগ্গিন আঁই গর্গি দে, তুই আঁরে দরহাস্ত গর্গিলি নি? তুই আঁরে হইয়স না, ও আল্লাহ, আঁর ঠেঙর তলদি এক্কা গরি ফাড়ার নান চেট্টা গরি ন, আঁইট্টে হষ্ট ন অয় ফান। যদি উটর নান ইবা যদি গুলগুইল্লা অইলে দুনিয়াত কেউ আঁড়িত ফারিবো না, এগোজা দুঁরা ন ফরিবো না? ফরি ন যাইবো? কিরে? আল্লাহ হদ্দে তোর প্রত্যেকটা শরীলর অঙ্গ-প্রত্যঙ্গ আঁই এন ভাবে ফিট গরি দি। তইলে আঁরে দেইবি। يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك। আল্লাহ হদ্দে, অ বন্দা, হন জিনিস্সানে তরে আঁত্তুন দূরে ঠেলি দিল, হন জিনিস্সানে আঁত্তুন তরে ধুকাত মইধ্যে রাহিয়েরে আঁত্তুন দূরে ঠেলি দিল? তুই এক্কা গরি চিন্তা গরি চাস না, দুনিয়ার মইধ্যে তোর হনো অস্তিত্ব ন আছিল। আঁই আল্লায় দয়া গরি তরে দুনিয়াত ফাটাইয়ি। তুই হনো কিছু আঁত্তু ন খুঁজস, খুঁজন ছাড়া এদিক্কিন নিয়ামত দিলাম। আঁই আল্লায় নিয়ামত ইন ফিট গইত্তে এন ভাবে গর্গি দে, তত্তুন দুনিয়াত চলাফিরা গইত্তে সহজ অয় ফান। অ বন্দা, আঁই বেগ্গিন গরনর ফরও শুধুমাত্র তরে হইয়ি দে কি, اعبدوا ربكم, আঁরে এক বলি স্বীকার গরি, গোলামি আঁর গর, আঁর এবাদত্তান গর, তর হাম অইয়্যে দে এবাদত গরন। আমি আল্লায় সমগ্র পৃথিবীত যত সৃষ্টি বস্তু আছে, ইন বেগ্গিনরে তোঁয়ার খেদমতত নিয়োজিত গরি দিয়ুম। সুবহানাল্লাহ। আঁরার হাম অইয়্যে দে, অ বন্দা, বই বইয়েরে গোলামি গরো গই, আল্লার গোলামি গরো। একজনে চার দোয়ানত বই বই টেলিভিশন চাই থাহন, হ্যাঁ? ছক্কা খেলা হন, জুয়া খেলা হন, সমস্ত অন্যায় অত্যাচার ইনর মইধ্যে লিপ্ত থাহন, ইনল্লাই আঁরা দে অনরে বানাইয়্যি দে ন। ইনল্লাই বানাইয়্যি দে ন। ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব অইবো। এডে যাইয়েরে আবার বুঝত আইবো। আরে, হুজুর তো না হইল দে তো এরা। আহা, তা আল্লারে কি হইবো আল্লাহ? আর এক্কা গরি, এই আরেক সপ্তাহর এক্কা গরি দুনিয়াত ফাঠাও চাই। কিয়ল্লা? নুজিব দাওয়াতাকা। মসজিদত্তুন নতুন আইলে মার। বউত কিন্তু এর ভিতরে। ইয়া টানিয়েরে ঢুকাই ন ফারের, ইয়া আল্লারে হইবো দে কি? রব্বানা আখিরনা ইলা আজালিন করিব, নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল, আওয়ালাম তাকুনু আকসামতুম মিন ক্বাবলু মা লাকুম মিন জাওয়াল। কিয়ামতর ময়দানত যেত্তে নাকি জাহান্নামি অলে জাহান্নামর ভয়াবহ আজাব ইন দেইবো, জাহান্নামর মইধ্যে জাহান্নামি অলরে নিক্ষেপ গরের দিন যেত্তে দেইবো, ইতারা বলে আল্লার হাঁছে দরহাস্ত গরিবো, পরওয়ারদেগারে আলম, আখিরনা ইলা আজালিন করিব, আঁরারে অল্প সময় দঅ, আবার এক্কা গরি দুনিয়াত ফাঠন, নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল। ও আল্লাহ, অনে যদি আবার এক সপ্তার লাই দুনিয়াত ফাঠাইলে, আঁরা অনর হতা সম্পূর্ণভাবে ফালন গরিগিয়ুম, পৃথিবীত হনো মন্ত্রতন্ত্র ন মাইন্যুম, শুধুমাত্র আল্লার নবীর আদর্শ মাইন্যুম। ও আল্লাহ, আঁরারে আবার এক্কা সুযোগ দঅ। আল্লাহ হদ্দে না, দুনিয়ায়ও একবার, আখেরাতত একবার, কবরও একবার। ইনরে দুনিয়াত এসএসসি ফরীক্ষা মনে ন গরিগিয়ো, একবার ফেল গেলে আবার ট্রাই গরি আগামী বছর দিলে অই যাইবোই। না, না, দুনিয়া দে একবার, কবর একবার, হাশর একবার, পুলসেরাত একবার, আখেরাতর কার্যক্রম অইবো দে একদিন কিয়ামতর ময়দানত। এতল্লাই যা কিছু গরা ফরে, এত্তুন যদি গরিয়েরে ন যঅ অয়, অডে যাইয়েরে আর আফসোস গরিয়েরেও লাভ অইতো নয়। এতল্লাই সবচাইয়ে সফল কাম, চালাক মানুষ হন্না? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লার পয়গম্বরে বয়ান ফরমার, হদ্দে উয়া চালাক হারে হয় চিনো নে? আঁরা চালাক হারে হই? না, মিছা হতা জানে দে ইতারে, ধুকাবাজি গরে দে ইতারে। তো ধুকাবাজি গরি গরি ফইসা হামাইয়ে আনত্তে। যিবা যত মাইনষরে বেশি ধুকা দিজ্জে নে, আঁরা মনে গরি দে ইতে বেশি চালাক। হদ্দে উডা ইতারা শুক্কুরগিয়ার ফোয়া বেশি চালাক। কেনে? রমজানত হদ্দে আঁর দোয়ানত আছিল দে। কেনে কেনে কাস্টমার হদুনরে বিরাই দে। 300 টিক্কা কিনে, ইতে 1700 টিয়া কিনে, হই 2000 টিয়ার ধরে বেচে দে। এন কেন চালাক? চালাক হদ্দে হারে? মাইনষরে ধুকা দেদ্দে ইবারে। আর ওই বৈতরণীর ফোয়া, আব্দুল গফুরর ফোয়া, বেকুব তাহা উডাইলে বেকুব তাহা নে। আঁরা এদিন নে দোয়ানত এদুন মাইনষে শিখাই দিদ্দে, হর মিছা হতা হইবল্লাই। তুই মিছা হতা ন হঅ? ইতে বেকুব। আল্লার পয়গম্বরে চালাক হারে হর, আঁই হারে হইর? আল্লার পয়গম্বরে চালাক হদ্দে হারে? الكيس من دان نفسه وعمل لما بعد الموت. আল্লার পয়গম্বরে বয়ান ফরমার, চালাক অইয়্যে দে ওই ব্যক্তি, যিবা মন চাই জিন্দেগি ন গরে। من دان نفسه মানি যিবা মন মতো ন চলে। যেন মনে হয়, যিয়ান বুঝত আইস্যে, ইয়ান গরি ফেলাই দিবা চালাক ন। যিবা হনো এক্কান হতা হইতে, হনো এক্কান হাজ গইত্তে এক্কা গরি থরক হাই। চিন্তা গরে, কি চিন্তা গরে দে? এই যে আঁই হতা এক্কান হইর, হতা ইয়ান হনো মিছা হতা নি চিন্তা গরে। আঁর এই হতা ইয়ানর দ্বারা হনো ফরবর্তী যাইয়েরে উগ্গুয়া নিরীহ মানুষ সাজা ফাইবো নি চিন্তা গরে। আঁর সাক্ষীর দ্বারা হনো নির্দোষ মানুষ ফাঁসি দি ফেলাইবো নি চিন্তা গরে। আঁর এই হতার দ্বারা ভাইয়ে ভাইয়ে হনো বাজি যাইবো নি চিন্তা গরে। এইল্লা হনো হতা হইবার আগদি জিবায় চিন্তা গরে, মন মতো ন হয়, হনো হাজ গরিবার আগদি চিন্তা গরে, এই হাজ ইয়ান গরিদ্দে না, সুদ হাইদ্দে না, ঘুষ হাইদ্দে না, বইনরে তর হাত্তু মাহরুম গরিদ্দে না, ভাই উগ্গুয়ায় লেহাফরা ন জানে দে ঠকাইয়েরে 4 ঘন্টা লইদ্দে না, দোয়ান এক্কানত্তুন বাইক্কা গরিয়েরে ইয়ানত আর ন যাইদ্দে না, ইন বেগ্গিন হনো আঁত্তুন আবার ফরদি উজাই দিয়া ফরিবো নি। এইল্লা এক্কান চিন্তা রাহিয়েরে যারা নাকি মন মতো ন চলে, আল্লার পয়গাম্বরে বয়ান ফরমার, উন অইয়্যে দে পৃথিবীর সবচাইতে বড় চালাক। আর কি? وعمل لما بعد الموت। দুনিয়া যেদ্দুর গরিত ফারে গরি গিয়ে, কিন্তু মৃত্যুর ফরল্লাই সম্পূর্ণভাবে আমল গরি গিয়ে। ইয়া দুনিয়া যিয়ান আছে, ইয়ান অনে যেদ্দুর চেষ্টা গরিবান গরন, ফাইবান দে তকদির অনুযায়ী, নসিবত যা আছে তা। কিন্তু আখেরাত ইয়ান তকদির লই ন, ইয়ান তদবিরর উঅর। আঁরার দেশত বউত মানুষ আছে দে, ইতারে যদি হইলে, কিরে ওডা সুয়াইন্যা, এন ইন্দি মসজিদত নামাজ চলের, চলছে না, নমাজ ফরি আইবি। আজিয়া কি বার অইলো? মঙ্গলবার। বুধ, বিশিত, আর দুদিনে না। এনকর, আঁই ন জানি। দুদিন বাদে আঁই ন জানি। ইতা হঅর। ইতারে যদি হইলে, কিরে ওডা? নমাজ ইন কি শুক্রবারল্লাই নি শুধু? চল এহন চল, আয়। ইতে কি হয়? বেশি যার নমাজ তাল্লাই ওডা। বেশি টানাটানি গইল্লে, বেশি চাবাচাবি গইল্লে, শুক্রবারে জুমাতত ন যাইয়ুম। এই ইতারে হনো এক্কান আমল গরিবার হতা হইলে, ও দুনিয়াত থাইতে কিছু গরিয়েরে য, আল্লার হাঁছে যাইয়েরে আর নইলে ধরা হাই যাইবা গই। এন হইলে ইতে ফিছে যাগই। আরো কি হয়? নসিবত যা আছে অইবো রি, দেহা যাইবো অনে। নাউজুবিল্লাহ। দুনিয়া চলিবো দে তকদিরর উঅর, অর্থাৎ অনে যেদ্দুর দুনিয়া তুয়াইবান তুয়ন, যেদিন হামাইতো চাইবান চন, ফাইবান দে হদ্দুর, যেদ্দুর আল্লায় নসিবত রাইক্যে এদ্দুর। কিন্তু আখেরাত ইয়ান তকদিরর উঅর হই বই থাইলে হাম ন অইবো। নসিবত থাইলে ফাইয়ুম, ন থাইলে ন ফাইয়ুম। ইন দুনিয়ার বেলাত এন হই ন ফারিবা। অদে এদিন নমাজ, দোয়া, হজ, যাকাত, রোজা, এদিন তসবিহ, তাহলিল, কোরআন তেলাওয়াত, ইন কিত্তলা? নসিবত বেহেস্ত থাইলে এনও ফাইয়ুম, অনও ফাইয়ুম। নাউজুবিল্লাহ। না, না, তকদির ইবা চলিবো দে দুনিয়াবি মুআমালাত। আখেরাতর ইন, তকদিরর ইয়ান বিশ্বাস গরন নান ইমানর অঙ্গ দে, কিন্তু আখেরাতল্লা চেষ্টা চালাই যন ইয়ান ইমানদারর বৈশিষ্ট্য। ইমানদারর বৈশিষ্ট্য। যে যত বেশি দুনিয়াত থাইতে আমল গরিবো, ইবার আখেরাতর ফথ তত বেশি সুগম অইবো। ইবারে রসুলে হদ্দে চালাক। হন্নুয়া? যিবায় মন মতো ন চলে, আখেরাতল্লাই আমল গরে, ইবা অইয়্যে দে এক নম্বরর চালাক, বেকুব হারে হয়? والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, বেকুফ অইয়্যে দে ওই মানুষ, যিবা মন মতো চলে, যেন মনে হয় এন গরে, হনিকার কমান্ড মাইনতো ন চায়, কোরআন হাদিসর কমান্ড মাইনতো ন চায়, ওলামায়ে কেরামর হতা মাইনতো ন চায়, যাত্তু যেন মনে হয় এন গরে, যিয়ান বুঝত আইয়্যে ইয়ান গরে, কোরআন হাদিসর হতা অনুযায়ী ন চলে, ওলামায়ে কেরামে হনো হতা হইলে প্রতিপক্ষ ভাবিয়েরে আরো শত্রুতামি গরে। নাউজুবিল্লাহ। আরো প্রতিপক্ষ ভাবে। হদে মলইবে, হদে আঁরে ঠেস মারি হইয়্যে দে আল্লাহ। তরে কা ঠেস মারা ফরে, তুই হন সাইজ। তো বুঝা ফরিবো দে, হতা যিয়ান হইয়্যে, দুষ ইয়ান যদি আঁর ভিতর থাহে দে অয়, হুজুরর হোয়ানির দ্বারাই আঁরে যদি সংশোধন গরি দে, অন্তত দুনিয়াত হইয়েরে সংশোধন গরি লইয়্যে দে ইয়ানল্লাই। ও সাহাবা বেদে না, হুজুর, অনে ওদিন ওয়াজ গরি গিয়ন দে, অনে যেদিক্কিন এডে দুষর হতা হইয়ন, আঁত্তু বউত এইল্লা দুষ আছিল দে, আঁই সংশোধন অই গিয়ি গই। আজিয়া যদি সংশোধন ন অইলে আঁত্তু জাহান্নামত যা ফইত্তো, অনে আঁর বউত বড় উফকার গরি গিয়ন, উগ্গা চা হন। ইয়ে গরে কি? হদ্দে আঁরে হইয়ে দে আল্লাহ, তো তরে হই কেনে দে? والعاجز من أتبع نفسه هواها وتمنى على الله। বেকুফ অইয়ে দে ওই মানুষ, যিবায় মন মতো চলে, আরো কিয়া কিছু হইলে, وتمنى على الله, আল্লার উঅর আশা গরি বই থাই, নমাজ ফইত্তো হইলে হয়তো শুক্রবার আইয়ুক, আবার বেশি জোর গইল্লে হয়তো শুক্রবারও ন যাইয়ুম। রোজা থাইতে হইলে হয়তো 30 রোজা বেগ্গুনত্তু থা ফরে নে, জকাত দিতে হইলে হয় দে আঁত্তু দুয়া টিঁয়া অইয়ে বুলি ট্যাক্স দিয়া ফরেদ্দে নে, নাউজুবিল্লাহ। কোরআন শরীফ ফইত্তে হইলে হয় দে আঁই ফরিত ন জানি, আঁই ফরিত ন জানি। দুনিয়াত বেগ্গিন শিক্কি, শুধু আল্লার কোরআন ন শিকি দে। ইয়াত্তুন বড় নিমক হারাম পৃথিবীত আর নাই। তুই বেগ্গিন শিক্কস, শুধু আল্লার কোরআনর বেলাত আই আঁই ন জানি। মোবাইলত গেম জানস নে ভাইফুত? কেন জানি নে, গত মাসত 6000 টিঁয়া ফাইয়্যি। জুয়া খেলা জানস নে? হদ্দে কেন জানি নে, আঁল্লা কিয়াই ন ফারে। মাইনষরে ধুকা দিত জানস নে? হদ্দে আঁর নান ধুকাবাজ আর কিয়া নাই। তুই বেগ্গিন জানস, শুধুমাত্র কোরআন শুদ্ধ গরি ফরি জানস নে? হদ্দে ইয়া তো ন জানি, তুই কিছু ন জানস। ও ভাইঅল, মুরব্বিঅল, হতা গম গরি দিলর হানে ফুনো গই। আল্লায় আঁরার নবীরে পৃথিবীত আগমন গরাইয়ে, আঁরার নবীরে দুনিয়ার মইধ্যে ফাটাইয়ে, নবুয়তর কর্মসূচি অইয়ে দে চাইরগান, চাইরগান কর্মসূচির প্রথম নম্বর অইয়ে দে يتلو عليهم آياتك। অ বন্দা, তফসির, তর্জুমা, তশরিহ, সমস্ত কিছু ইন অইয়ে দে 2 নম্বরত। আগদি নফস কোরআনে মজিদর তেলাওয়াত যিয়ান আছে, বিশুদ্ধভাবে কোরআনর তেলাওয়াত শিকি লঅ গই। যারা বুড়ো গিয়ো গই, এহনো যদি শিকিবার আগ্রহ থাইলে শিকিবল্লাই চেষ্টা গরো। কিয়া? এক হাদিসর মইধ্যে আছে দে, যদিও বা মুহাদ্দিসিনে কেরাম অলে ইবারে জয়ীফ বুলি হইয়ে, কিন্তু لكن يعمل بالحديث الضعيف في فضائل الأعمال। কিন্তু আল্লার পয়গাম্বরর হাদিসর মইধ্যে আছে, হনো উগ্গা বয়স্ক মানুষ, বুড়া মানুষ, ছোডবেলার মইধ্যে কোরআন শিকিত ন ফারে, বুড়া অবস্থার মইধ্যে ইবাত্তুন আতিক্কা বুঝত আইস্যে, হায়রে, দুনিয়ার মইধ্যে জাগা জবিনর হজ বুঝি, ব্যবসা বুঝি, খেত হলা বুঝি, সমস্ত কিছু বেগ্গিন বুঝি, বেগ্গিন জানি, আল্লার কোরআন কেন শুদ্ধ গরি ফরিত ন জানি। এই বুঝত আইয়েরে ইবায় ফরাফরি আরম্ভ গরি দিয়ে, শিকা আরম্ভ গরি দিয়ে, হদ্দুর শিকিয়েরে ইবা বলে মারা গেইয়ে, বয়স অই হায়াতে কুলাইত ন ফারে। বুড়া গিয়ে, বুড়া হালে কোরআন শিকা আরম্ভ গরি কিছুদিন বাদে মারা গেইয়ে। আল্লায় বলে নির্দিষ্ট উগ্গা ফেরেশতা নিযুক্ত গরিয়েরে ওই মানুষ ইবারে পরিপূর্ণ কোরআন শিকেই কিয়ামতর ময়দানত কোরআনওয়ালার ফোঁয়ারে ওই বুড়া মানুষ ইবার হাশর গরিবো। সুবহানাল্লাহ। তাইলে শিকিবার হনো বয়স নাই। ওই মানুষ সবচেয়ে ব্যর্থ মানুষ, যিবায় দুনিয়াত অক্কল কিছু শিক্কে, সমস্ত কারিগরি শিক্কে, সমস্ত বিদ্যা শিক্কে, অঙ্কর যত প্রকার আছে বেগ্গিন জানে, শুধু কোরআন শরীফ শুদ্ধ গরি ফরি ন জানে। ইয়াত্তুন বারা বড় ব্যর্থতা একজন মুসলমানল্লা আর কিছু নাই। ইয়াত্তুন বড় ব্যর্থ আর নাই। কিয়া? আঁই যেন ইমান আননর ফর আঁর সর্বপ্রথম হাজ অইয়ে দে নামাজ ফরজ। নামাজ ইয়ান বিশুদ্ধ সহি অইবো দে হঁত্তে, যদি নামাজর মইধ্যে কোরআন শরীফ শুদ্ধ অয়। নামাজত কি অইলে? কোরআন শরীফ। হাদিস শরীফত আছে দে, رب قارئ للقرآن والقرآن يلعنه। বউত মানুষ আছে না, কোরআনর অভিশাপ বড় অইবো। তো কোরআন অভিশাপ দিতে গেলে আঁর হনো কিছু উন্নতি ন অদ্দে। কোরআন অভিশাপ দিতে গেলে আঁর ঘরত্তু বিয়া শাদি ন যাদ্দে, বিয়ারাম শাদি। কোরআন অভিশাপ দিতে গেলে আঁত্তুন উন্নতি ন অদ্দে। কোরআন অভিশাপ দিতে গেলে আঁর ফুরা জীবন্নান টেনশনে ভরা দে। কোরআন অভিশাপ দিতে গেলে আঁর হনো কিছু খাইরি উন্নতি ন অদ্দে। কিয়ল্লাই? ও কোরআনর অভিশাপর হারনে। এতল্লাই সমাজত মুরব্বিঅল যারা আছন অনরাও, যুব সমাজর যারা আছন অনরাও, বিশুদ্ধভাবে আগে কোরআনর তেলাওয়াত শিকো গই। ইয়ার ফর আরগিন তুয়াইয়ো। টুপি লাম্বা, বাইট্টা, সালাম থিয়াই দিয়ে, বই দিয়ে। আঁই হইদ্দে ইন লইয়েরে হইজ্জা ন গরিস, গম ন লাইলে উঁই তইয়েরেও দে গই। আগদি কোরআন শরীফ শিক। আল্লার কোরআন শুদ্ধ গরি শিখ আগে। ইন লইয়েরে হইজ্জা ন গরিবি। কোরআন ইবা বিশুদ্ধ, অন্তত নমাজত যে সুরুন ফরা যায়। ও বাবা, শুধু নমাজ এদ্দুর হই দিয়ে, নমাজত যে সুরুন ফরা যায়, উন এক্কা শুদ্ধ গরি শিখা ন ফরিবো না বাবা? আর নইলে আঁর নমাজ সান ন অইলে, এডে আর কি লইয়েরে যাইদ্দে কবরত? আর আছে কি আঁত্তু? আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার নবীরে যেই দায়িত্ব লইয়েরে দুনিয়াত ফাটাইয়ে, 1 নম্বর দায়িত্ব অইয়ে দে ইয়াতলু আলাইহিম আয়াতিক। ও নবী, অনর হাম অইয়ে দে সর্বপ্রথম মানুষ অলরে বিশুদ্ধ কোরআন শরীফর তেলাওয়াত ইন ফরি ফরি ফুনন। ইমানদারর প্রথম হাজ অইয়ে দে ইমান আননর ফরে 1 নম্বর হাজ অইয়ে দে কোরআন শরীফ বিশুদ্ধভাবে, সহিভাবে তেলাওয়াত শিখো, তারফরে নমাজ ফরো। নমাজ আগে নে কোরআন শিখানি আগে? কোরআন শিখানি আগে ন অইবো না কিয়া? কোরআন ছাড়া নমাজ ন অদ্দে, কোরআন ছাড়া কি ন অদ্দে? নমাজ ন অদ্দে। এতল্লাই বিশুদ্ধ কোরআনর তেলাওয়াত ইন শিখো গই, সময় ইনল্লাই কিছু বাইর গরিয়েরে দঅ গই। তই বুঝিবান দে, অনর হায়াত্তান দামি হায়াত অইবো। এই ইহকালীন সফর ইবা শেষ গরি পরকালত যেত্তে অনে যাইবান, আল্লার আদালতত গেলে দুলার মতো সম্মান গরিবো আল্লায়, দুলার মতো। আর যদি এরে ন গরন দে অয়, আঁরার দেশত দুলারে যেইল্লা আটকায় এইল্লা আটকাই ফেলাইবো দে, মুরে মুরে। গাড়িত্তু লামিবার সত এব্বার যাই ধরি গিয়ে। কি বলে, দুধ কেলা হাবাইয়ে দে। ইয়ত এব্বার ধরি গিয়ে। আবার গেঁড়দি ঢুকিবার সত বাঁশ দিয়েরে ধরি গিয়ে দে আবার। ইয়ত বলে ফুলর মালা ফরাইবো দে। আবার এডে স্টেজত উঠিবার সত করস চিহ্ন এক্কান দিয়েরে 5000 টিঁয়া লেই দিয়ে আলা আলি অলে। কুন দন ছাড়া এডে উঠি ন ফারিব, সয়া হবার আটকাইয়ে। ইয়ো কেয়ামতর ময়দানত জাহান্নামি অলরে এইল্লা জাগায় জাগায় বেলা গজা আটকাই আটকাইয়েরে লই যাইবো দে। ইয়ত হতন টিঁয়া গরাইবো, ইয়ত হতন টিঁয়া গরাইবো, এন গরি গরি লই যাইবো দে। এতল্লাই দুনিয়াত যদি এরে সামান্য হায়াত ইয়ানত অল্প হষ্ট অইলেও আঁই যদি গোলামি ইয়ান আল্লার গর্গি দে অই, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী এডে এক্কা গরি হষ্ট অইবো। এই দুনিয়ার হায়াত ইয়ান শেষ অনর সাথে সাথে মৃত্যুর বিছানা অইতে ধরিয়েরে জন্নতর হুর গেলমান আল্লার ফেরেশতা অলে আঁরে আইয়েরে, ও যাইয়েরে, সংবর্ধনা দিয়েরে, যেভাবে বড় উগ্গা মেহমান আইলে গালিচা বিছাই, আল্লার ফেরেশতা অলে স্লোগান দি দি লই যাইবো দে, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি। এই স্লোগান ইবা দি দিয়েরে আঁরে অনরে আল্লাহ জন্নত পর্যন্ত লই যাইবো। আল্লাহ বেগ্গুনরে এইল্লা হায়াত গঠন গরি, এইল্লা জীবন গঠন গরিয়েরে এবং আল্লার সামনে জবাবদিহিতার ভয়, যেদিক্কিন কিছু গরিয়ক না গরি, আঁত্তুন একদিন ইনর হিসাব আল্লার আদালতত দেয়া ফরিবো। এই ডরগান কলিজাত রাহি আঁরার দৈনন্দিন জীবন, চাল চলন, আচার ব্যবহার, উডক বৈডক, রফতার গুফতার, কিরদার, এই সমস্ত ইন বেগ্গিন আঞ্জাম দিবার তৌফিক দান গরক। বেগ্গুনে হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. অনরা বইয়ন, এলাকার যুব সমাজ অলে বছর এক্কান দিন কোরবানি গরি, হষ্ট গরি, এক্কান মাহফিলর এন্তেজাম গরি। আজিয়ার মাহফিলর প্রধান মুফাসসির কেরানীহাট বায়তুশ শরফ জামে মসজিদের সম্মানিত খতিব, প্রখ্যাত আলেমে দ্বীন হযরত মাওলানা কফিল উদ্দিন সাহেব দামাত বারাকাতুহুমুল আলিয়া হুজুরর গুরুত্বপূর্ণ বয়ান অইবো। বেগ্গুন বই শেষ মুনাজাতত আল্লার হাঁছে হাঁদি রাঁদি এন অইত্তারে দে, আচ্ছা, গত বছর মাহফিল ইয়ান অইল নে? মানুষ আছিল দে বেগ্গুন এডে আছে না? এই ইয়ান খেয়াল গরো। গত বছর আছিল দে উন যেন বেগ্গুন নাই, এ বছর আছন দে উন বেগ্গুন আগামী বছর থাইবান দে ইয়ানর গ্যারান্টি নাই। এন অইত্তারে দে, এইল্লা উগ্গা বৈঠক হয়তো আঁর মৃত্যুর আগে আর ন অইবো। এডে একজনও আল্লার নেককার মানুষ নাই নি, নেককার বন্দা নাই নি? এই ইবার উছিলায় অইলে হমাসন মুনাজাতত আল্লার হাঁছে হাঁদিলে, দোয়া গইল্লে আল্লাহ আঁরারে মাফ গরি দিবো। এতল্লা বেগ্গুন শেষ মুনাজাত গরিয়েরে যাইবান, যারা এন্তেজাম গরি ইতারারে উৎসাহিত গরিবান, ইতারারে সাহস জুগাইবান। সাহস মানে কি? অনরা বইয়েরে যেত্তে জমিয়েরে ফুনিবান, ইতারা সামনে অইতে আরো বড় বড় গরিয়েরে গরিবল্লা আগ্রহ প্রকাশ গরিবান। আর যদি এরে ন গরন দে অয়, হঅ দে এডিয়ার মাইনষে মাহফিল ন হার নাকি, এইদ্দে বছর গান বাজানা দিবি যাগই। এই ইতারা ফিছা যাইবো। আল্লাহ বেগ্গুনরে কবুল গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.